హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుధాస్ కిచెన్ తెలుగు. ఈరోజు 3 హోమ్ మేడ్ కాఫ్ రెమెడీస్ తయారీ విధానం చూద్దాం. ఇందులో ఫస్ట్ రెమెడీ, ముందుగా గోరువెచ్చని పాలను తీసుకోండి. ఒక చిటికెడు పసుపును కూడా తీసుకోండి. పాలలో పసుపు పొడి వేసుకొని తాగితే దగ్గు తగ్గిపోతుంది. దగ్గు ఉన్నవారు వేడి నీరు తాగడం వల్ల గొంతు క్లియర్గా అవుతుంది. అలాగే గొంతు ఇన్ఫెక్షన్లు ఏమైనా ఉంటే కూడా తగ్గిస్తుంది. ముందుగా వెల్లుల్లిని తీసుకోండి. ఈ వెల్లుల్లిని తేనెతో యాడ్ చేసుకోండి. వెల్లుల్లి తేనెను కలిపి ఒక మిశ్రమంగా చేసుకొని రోజుకు 2-3 సార్లు తాగితే దగ్గు తగ్గిపోతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.